안녕하세요. 주현신당입니다. 네, 제가 오늘 여자 사주 한 명 가져왔습니다. 여자 사주 한번 봐주세요. 내가 이걸 보면서 무슨 생각이 드는지 알아? 피디님이 분명히 조금 뭔가를 보고 올 거 아니야. 이걸 가져올 때. 그치? 나한테 던지잖아. 그럼 나이를 들어보면, 야, 우리 그 연예계 바닥 나이 많은 사람들이 활동하는구나. 어? 그러네요. 다 보면, 다 이게 피디님이 가져오면 다 노인네들이야. 아, 그쵸. 이제 타겟층이 보통 그래버리니까. 그래서 그런가 봐. 그쵸. 그러니까, 참. 타겟층 자체가 무속이 그래도 좀 연령층이 있으신 분들이 많이 보니까. 얘가 그렇게 참 가져온 건 맞지. 힘들게 산다 이런 생각이 들어. 옛날에 50대면은 이제 쉬는 나이잖아. 아, 그쵸. 근데 활동을 한다는 거잖아요. 가져왔다는 거. 그쵸. 이분은 하죠. 그러니까. 근데 이 돼지띠 여자를 얘기를 하는데 보살이래. 그러니까 이제 평범한 사주가 아니. 이제 비구니, 스님 이런 사주인가 봐. 그냥 인생이요? 인생이. 자기가 많이 참아야 되는 사주 같아. 어떤 걸 그냥 인생을 참았고 살아요? 그러니까 이 사람을 두고 주변이 시끄럽다고 했겠지. 아, 그래요? 이 사람을 두고 뭐 가족의 관계나 뭐 시집은 갔어? 안 갔어요. 이 가족의 관계나 이런 주위의 상황이 그냥 절간에 들어앉아야 되는 사주고. 아, 그래요? 비군이 사주고 그리고 집안이 시끄럽고 자기가 다 무언가에 지원을 해줘야 되거나 보필을 해줘야 되는 그런 보살의 사주다. 근데 그거를 본인이 이행을 하고 있어요? 지금 나이면 어느 정도 인지는 했을 거고 점집을 다녔든지 자기가 기도를 하고 살았든지 종교적으로 있을 수밖에 없지. 아, 그래요? 평소에는 어떤 좀 성격이나 뭐 이런 사람이에요? 두려움이 많은 사람. 어? 말을 하는 데 있어서 두려움을 좀 갖고 있는 사람. 좀 소심한 사람. 혼자서 자책하는 것도 많은 사람. 그런데 이제 뭐 사사롭게 작은 실수는 있지만 삶이 무거운 사람이야 일단은. 아, 이 사람이요? 삶이 무겁다. 무거운 사람이야. 그냥 원래 태어나게 삶이 무겁게 태어난 거예요? 일단은 뭐 자기가 뭐 태어나자마자 무거운 줄 알았겠어. 살다 보니까 자기가 책임져야 될 게 많았겠지. 가장의 역할을 했겠지. 제가 아까 결혼 한 번도 안 했다고 했잖아요. 왜 안 했을까요, 이 사람? 여건이 안 되지 않았을까? 여건? 상황이. 상황이? 자기가 할 수 있는 상황이 안 됐을 거 아니야. 아, 뭐 눈이 높은 건 아니고요. 또 안무숙은 아니지? 네. 눈이 높다? 자기를 알아주는 사람이 없었던 것 같아. 그래요? 기본적으로 깔끔한 사람은 좋아라 하는데 그냥 자기를 알아주는 사람이 없었을 것 같아. 아, 잠시만요. 두 번째, 네 번째. 두 번째, 네 번째. 이성운은 어때요? 이성은 이성보다는 경제에 더 관심이 많은 것 같아. 네, 이성은 관심 없어요. 이성은 포기를 조금 하고 사는 것 같고 한때는 꿈꿨으나 지금은 뭐 그닥. 왜 포기를 했어요? 그냥 여건이. 근데 이 가장 아니야? 집안의 가장? 확인을 해볼게요. 그래 보이세요? 그냥 뭔가 집안에 뭔가 그런 게 좀. 자기가 자기만 알고 살았던 것 같진 않아. 아니면 집안에 상처가 많아서 모른 척하고 살든지. 둘 중에 하나야. 아, 진짜. 가정에 풍파가 있어 보여요. 분파가 있어 보인다. 제가 이분 남자 사진 한번 보여드려 볼게요. 잘 어울리는지 봐주세요. 이렇게 생겼어요. 이 남자 방송인 아니야? 아니요, 일반인. 아, 나 이거 봤는데 이 남자 어디서 봤는데.
이 여자가 기억이 안 나네. 안 어울려. 안 어울려요? 이 철이 없어, 이 남자. 아 그래요? 음. 어, 받쳐줘야 돼, 여자가. 여자가. 근데 여자는 이런 사람들만 꼬이는 거예요. 그냥 만났겠지, 방송에서 보여주니까. 근데 어디서 본 거 같은. 이 남자 어디서 본 거? 근데 분명히 무슨 뭔가 짤을 봤는데, 이 남자 뭔가 짤을 봤는데, 여자가 누군지 기억이 안 나네. 생각 안 나시면 좀 더 질문 드려볼게요. 이 남자가 적극적이면요? 에이, 안 돼. 그래도 안 돼요? 안 돼, 안 돼. 아, 이 여자 마음을 못 잡아. 아. 올해는 어때요? 올해 남자 만날 수 있을까요? 아니지. 못 만나지. 내년은요? 평생이 없었는데 뭐 지금이라도 있겠어? 내년은요? 네, 안 돼. 후년은요? 이 여자 내년에 삼재잖아. 몸 아파. 이 여자가 누굴 만나고 싶대요. 그래, 말은 해. 나 노력을 할 거야 라고 하면요? 그 노력만 하는 거지. 잘 안 돼. 아 그래요? 이 팔자가 안 좋은 거 아닌가 이 정도면? 보살이래잖아. 아니 아무리 보살이어도 만날 수 비구니 사주래잖아. 비구니 저기 뭐 절간에 있는 스님이 어떻게 남편이 있어. 아니 근데 저는 신기한 게 그런 사람들은 능력이 되고 외모가 되고 다 돼도 남자가 안 꼬이는 거예요? 아니면은 못 만나는 거예요? 이 여자가 물이고 남자가 기름인 거 아니야? 이렇게 안 섞이는 거잖아. 안 섞이잖아, 이 여자한테는. 이 여자 거의 뭐 진짜 처녀야. 아 그래요? 연애를 진짜 안 해봤나 이 여자. 누군데? 이 여자요? 얼굴 한번 보여드릴까요? 얼굴을 봐야 되는 여자야? 아니요. 이름 들으면 알아요. 뭔데? 이렇게 생겼어요. 그래. 짤로 봤다니까. 근데 이 여자 그 기억 상실증 있잖아. 기억상실증. 박소연. 기억상실증? 그 나왔지 않았어? 기억 상실증 뭐 병 있다고 나왔었는데. 죄송해요. 저도 짤만 봐가지고 짤로 공부해가지고. 근데 박소연 씨예요? 그래, 박소연 씨. 그 아까 주병진 씨 그 프로그램이 있겠잖아요. 같은 프로그램이에요. 이건 또 여자 버전이. 그래서 거기서 만난 아까 그 남자예요. 근데 아직 오늘 나갈 거예요. 오늘 뭐 이제 더 만날지 안 만날지. 근데 뭐 선생님은 내가 볼 땐 아니야. 아니에요. 이 박소연 씨 지금 내년 삼재 가면 내년에 몸 아프다고도 하고 네. 이 삼재 안에 자꾸 병이 들어와. 몸이 아프단 말이야. 근데 이 여자가 내가 알기로는 지병이 있어. 내가 그 방송으로 봤을 때는 막 그래서 울고불고 했던 거 기억나. 엄청난 소식가잖아. 네네 맞아요. 엄청난 소식가인데 이 여자가 무슨 이 기억을 인지하지 못하는 뭐 치매비 같은 무슨 병도 있었던 걸로 알고 있거든. 근데 박소연 씨 본사주로는 스님 사주야. 안타깝네요 진짜. 이렇게 생기고 남자도 못 만나고 진짜. 근데 이 여자가 말을 안 하잖아. 그치? 자기 가정에 대해서 뭐 그것도 얘기도 없는데 아무래도 자기가 좀 가장 역할을 많이 했던 걸로 보여. 그러면 남자는 뭐 물어볼 게 없네요. 더 못 만나니까. 이거 뭐 구슬해도 안 돼요 이거. 왜 이 남자랑 구슬해? 아니. 이 여자 자체가? 이 여자 자체에 뭔가 남자 운을 튀게 했을 안 될 것 같아. 혼자 사는 게 나을 것 같아. 마음 편하게 혼자 일어나고 싶을 때 일어나고 자고 싶을 때 자고 먹고 싶을 때 먹고 일하고 싶을 때 일하는 그런 게 훨씬 나을 것 같아. 자기 건강 챙겨가면서. 그리고 주위에 여자들도 있잖아. 여자들하고 친하게 지내고. 그냥 이 여자는 보살이야. 누군가를 돌보는 사주야. 들어주고 이해해주고 같이 그냥 참석해주고 소소하게 웃어주고 또 돈 필요하다면 또 돈 주고 챙겨주고. 근데 식구가 먼저지 이 여자는. 식구가. 외로움을 그러면 안 타네요 이 사람. 생각보다는. 생각보다 그렇게 나 외로워 이렇게 하지는 않아. 남자 없이 살 수 있어요. 살 수 있어요. 근데 이 남성분은 좀 더 화려한 여성, 조금 더 이렇게 조금 색이 높은, 색정이 높은 여자를 만나셔야 될 것 같아요. 그래요. 아마 소개팅을 계속 할 거예요 그 프로그램에서. 그럼 거기 사람들하고 될 리가 없네요 그러면. 그치. 그냥 프로지. 그냥 프로그램이다. 프로그램. 그냥 프로그램. 프로그램. 주병진 씨도 마찬가지로. 박소연 씨는 그럼 앞으로 좀 이런 방송이나 뭔가 좀 이런 대운이 좀 들어올 게 있을까요? 제가 봤을 때 대우는 없어요. 앞으로의 대우는 없고 그냥 하던 대로 그냥
지나온 인맥에 그 여자의 고정 프로들이 이렇게 있잖아. 고정 인맥이 있잖아. 맞아요. 그렇게 살아가는데 이 여자는 건강에 삼재안의 건강이 많이 안 좋다. 아, 또 무슨 병을 찾을 수 있다. 안면을 못 알아본대요. 아, 안면이식 장애야. 아, 아니 그게 그거 안면. 말고 그냥 성인 ADHD라고 그러니까 건망증이에요. 그러니까 뭔가 있는 그게 나왔었잖아. 근데 또 가면 또 다른 변명이 나와요. 이게 안면 실린증이라는 진단을 받았대요. 그래. 근데 요거 말고 또 다른 병이 또 나와요. 건강적으로 좋지가 않다. 그게 아마 나올 거야. 이 여자는 건강 프로에 나가야 돼요. 건강 프로에 나가면서 자기 건강에 자꾸 체크를 해야 돼. 이 내적인 신경 쪽의 검사를 맡아봐야겠네요. 이 사람. 신경도 그렇고 신경적인 면도 그렇지만 이 내부의 어떤 피, 혈액적인 부분 이런 거 그리고 이제 희귀병 이런 것들도 좀 문제가 될 수 있어요. 근데 이 여자가 진짜 그럴 수 있나요? 진짜 남자 만나고 싶다. 나 뭐 부적이라도 써달라 그럼 써주세요. 써주지, 써주는데 그렇게 권하진 않지. 네가 원하면 내가 써줄 수는 있지만 여기에서 대인의 관계 형성에 좋음은 발전시켜 줄 수 있지만 기본적으로 본인 자체가 스님의 자주이기 때문에 혼인이 가능하지 않다. 당신의 남자의 자리, 당신의 사주의 남자의 자리는 비어 있다. 이렇게 말해주지. 안타깝네요. 처녀다. 이렇게. 알겠습니다. 한마디 마지막을 해주세요. 뭐, 이 여자, 내 인생 사는 것도 괜찮다고 생각한다. 굳이 뭐, 남자 때문에 죽고 살 필요는 없다. 그리고 이 남자한테 남편의 자리가 없기 때문에 남편의 자리가 들어오면 괴롭히는 자리야, 나를 괴롭히는 자리. 알겠습니다. 네, 네. 감사합니다. 네.